층간소음 걱정 끝. 플레이백의 폴더매트 비교 분석. 레츠, 하스트, 2단 매트의 장단점과 커버까지 꼼꼼하게 파헤쳐드립니다. 우리 아이 안전과 행복을 위한 선택, 지금 확인하세요. 5위입니다. 아이들의 안전한 놀이 공간을 위한 층간소음 방지 매트. 플레이백의 레츠 그레이 폴더매트가 18% 할인된 가격으로 만날 기회. 105,000원에 득템하세요. 넉넉한 사이즈로 편안함을 더합니다. 4위입니다. 아이들의 안전과 즐거움을 책임질 플레이백의 층간소음 방지 매트. 층간소음 걱정 없이 마음껏 뛰어놀 수 있어요. 부드럽고 안전한 파스텔 4단 폴더매트를 20% 할인된 가격으로 만나보세요. 3위입니다. 세련된 코벤트리 그레이 폴더매트가 20% 할인. 층간소음 걱정 없는 놀이방 매트로 아이에게 안전하고 쾌적한 공간을 선물하세요. 항균 기능까지 갖춰 더욱 안심하고 사용할 수 있습니다. 2위입니다. 알진 매트 복도 2단 매트 밀크를 특별 할인가 78,000원에 만나보세요. 부드러운 밀크 컬러와 안전한 폴더 매트의 만남. 30% 할인 혜택으로 우리 아이 안전과 행복을 지켜주세요. 1위입니다. 사랑스러운 슈가 핑크 컬러의 비네통 폴더 매트 풀커버로 공간에 화사함을 더해보세요. 140 × 200, 140 × 250 사이즈 선택 가능하며 55,000원에